내가 이야기 하나 해줄까? 내 절친한 친구의 친구 얘기야. 내 친구는 A, 내 친구의 친구는 B라고 할게. B는 매일매일 꿈을 꾼대. 하루도 거르지 않고 말이야. 어제는 B가 내 친구에게 상담을 요청했어. 자신이 꾸는 꿈에 대해서 말이야. 그 꿈은 자신이 다른 사람들을 살인하는 꿈이었어. 술에 취해 사람을 칼로 찌르는 꿈이었지. 정신을 차리고 나서는 경악하며 시체를 아무도 찾지 못하게 자신만이 아는 곳에 묻어놓고 말이야. 그런데 B가 사람들을 죽이는 방법이 날이 갈수록 더 잔인하고 치밀해져 갔대. 지금 그는 오히려 꿈속에서 사람들을 죽이는 것을 즐기게 되었지. 이제는 꿈속에서 A와 몇몇을 뺀 친한 지인들까지 죽이게 되었대. 그런데 요즘은 A를 뺀 나머지 모든 지인들까지 죽이게 되었대. 그는 왕따였고 아는 지인이 10손가락에 꼽을 수 있었으니까 말이야. 그리고 그 지인들도 그렇게 아는 사람이 많지 않았어. B가 말했는데 미안하게도 그 다음 죽일 상대는 A라고 생각하게 되었대. A는 가슴이 철렁했지만 그가 진심으로 눈물을 흘리는 것 같아 안심했어. TV에서 B를 찾는 방송이 나왔지만 단 한 번도 잡히지 않았어. 근데 그게 계속되니까 마음에 죄책감을 느꼈나봐. B도 사람이니까 말이야. 그저께 그 사람은 너무 괴로워서 정신병원을 찾아갔대. 그리고 의사에게 그 꿈 이야기를 했지. 사람을 어떻게 죽였는지, 그때 심정이 어땠는지 말이야. 의사의 얼굴이 점점 굳어지다가 B가 이야기를 마치자 벌떡 일어서며 그 남자의 머리를 힘껏 내려쳤대. 아주 세게 말이야. 근데 이상한 점 하나 알려줄까? 정말 이상하게 B는 머리가 하나도 아프지 않았대. 내 친구가 나에게 들려준 얘기야. 친구는 그냥 나에게 지나가는 말로 쓱 이야기했지만 그 순간 나는 나의 절친한 친구 A를 붙잡고 한참을 엉엉 울었어. 그리고 나는 B를 신고했고 덕분에 B는 꿈을 꾸게 되지 않았어. 해석. 꿈속에서는 감격을 느낄 수 없다. 즉, 사람을 죽이는 것이 현실이며 의사를 찾아간 것이 꿈이다. 그래서 A는 지금까지 살 수 있었던 것이고 그 다음 B가 죽일 상대는 나의 절친한 친구인 A였던 것이다.